บ่สำบาย อาการบ่ดี ก็เลยโทรเอิ้นหมอมาเบิ่ง โอ้ มาแล้ว หมอมาแล้ว คุณหมอ สวัสดีครับ สวัสดี บ่ค่อยสำบาย นอนก็บ่หลับ กินก็บ่แซ่บ โอ้ย เป็นจั่งใด๋ ยับเอาหมอนี่ โอ้ โอ้ย โอ้ย ผู้ป่วยหายังมา ผู้หลักผู้ใหญ่ผู้เตใช่ปะ เป็นผู้หลักผู้ใหญ่ เป็นผู้หลักผู้ใหญ่ครับ หมอเบิ่งให้ผมแหน่ โพดพายแหน่ โอ้ย ประจำเดือนบ่มาจักเดือนแล้วนี่นะ เอ๊ะ สอง โอ้ หากินฮะ ที่มาประจำเดือนบ่มาสิได้ล่ะ เออ เป็นผู้ชายหมอบ่ได้มีมดลูก มีแต่อิติปิโสอยู่นี่นะ บ่ได้ท้องตินี่นะ เออ บ่ได้ท้องคุณหมอ เออ ขี้โพ อุลตราซาวด์เบิ่งจักเทื่อหรือยัง ข้อยแฮงเมื่อย ข้อยแฮงบ่มีแฮง จะพาข้อยหัวไหล อุลตราซาวด์เบิ่งจักเทื่อหรือยังนี่นะ เอาสองเทื่อ คุณหมอเพิ่นว่าผู้หญิงหรือผู้ชายล่ะ อ้าว ว่ามีแต่ขี้ก็ล่ะ บ่ได้ท้อง เออ บ่ได้ โอ้ย ขี้โพ หมอบ่ายว่าได้ก็เข้าใจว่าคนท้องเนาะ โอ้ย คุณหมอน่ะ เป็นผู้ชายก็มีแต่อิติปิโส บ่มีมดลูกจ้า หมอเข้าใจผิด เออ หมอเคยตรวจแต่ เบิ่งแหน่ เมื่อย หมอนอนก็บ่หลับ โอ้ย จั่งใด๋จั่งใด๋ เอ๊ะ มันปิ่นหัวหรือยังหือนี่หือ เอาอวยแล้วก็ มื้อเช้านี้อวยแล้ว อวยแล้วติ ตอนไปถ่ายนะอวย โอ้ แต่ว่าบ่ได้ท้องเนาะ อันนี้ก็ได้เฮ้ย อ่ะ กลุ่มให้แต่ข้อยออกลูกวะ มันบ่ได้ท้อง บ่ได้ท้อง บ่ได้ท้อง ข้อยก็เว้าไป เราเป็นเมื่อย เนี่ย ท้องอืดท้องยืงขึ้นบ่ ยืง แล้วก็เมื่อย แล้วก็หายใจบ่อิ่ม หายใจบ่อิ่มบ่ หายใจบ่อิ่ม หายใจนะ หายใจแน่นขึ้นมา กินข้าวแล้ว เมื่อวานนี่นะกินข้าวแล้ว เออ ข้าวแลง ทีนั้นนะกินข้าวกับแกงเห็ดเผาะ เออ แล้วเอ๊ะ เมาเห็ดเมาหยังบ่ ก็เลยบ่กินนำข้าวหลายหรอก เออ เออ ว่าบ่กินหลายก็จักวันถ้อยหนึ่งนี่นะ เออ แล้วบัดนี้นั่น ถ้าแม่ไปบุญซ้ำหา ได้ขนมเส้นมา เออ ก็บ่กินบ่ปานใด แกงเห็ดน่ะ ย้านไตเบียนะ เออ ให้กินขนมเส้นนี่นะ เออ แซ่บ น้ำยาเพิ่นเฮ็ดดีดี กินผู้เดียวติแกงเห็ดเผาะนะ เอากินหลายคน เออ เจ้าบ่เอิ้นข้อยนำซิน่ะ เอา มันต้องเอิ้นหมู่เอิ้นพวกนี่ เด้อ มันมีคำซอยมัน แกงเห็ดเผาะ เห็ดเผาะ เอาว่าซิบ่ แกงเห็ดเผาะ เออ ใส่น้ำเผาะเอาเจาะ เออ มากินนำกันเนาะ เออ มาเนาะ มาเนาะ ก็เอิ้นหมู่เอิ้นซุมมากินนำ โอ้ย สำพอเนี่ย ข้อยเป็นบ่ อาการบ่ดี เพราะว่าข้อยขาดไปสองข้อ สองข้อทางหลัง ข้อยแกงเห็ดเผาะใส่น้ำออเจาะ แต่ข้อยบ่ได้เอิ้นหมู่มากินนำกันเนาะ อุ้ย อีแม่นหมอนี่น่ะ เจ้าบ่เป็นโรคหยังหลายดอกนี่นะ เออ แต่ว่าขนมเส้นเด้อ เป็นทางใด กินเบิด 2 โล น้ำยาแซ่บ พอแต่กินขนมเส้นแล้วหั้นแนว เจ็บท้องเลย แน่นขึ้น หายใจก็บ่ออก ข้อยนะ ข้อยอยากว่าตายหนีจากลูกจากเมียให้ข้อยนะ ข้อยว่าเจ้าบ่เป็นหยังหลายดอก สบายใจไว้โลด เอาติ เจ้าเป็นโรคอันนั้น เอาโรคหยังหมอ โรคกินแล้วบ่ขี้นี่นะ เอาอีหลีหรือหมอ เป็นโรค เจ้าไปขี้ออกแล้วก็เซา เท่าหั้นหนึ่ง เดี๋ยวหมอสิสั่งยาให้ เออ ยาหยังล่ะ เดี๋ยวหมอสิสั่งยาพิเศษให้ลูกเจ้านำไปเอากับหมอเด้อ เออ ให้ลูกข้อยไปเอากับหมอ เดี๋ยวข้อยสิสั่งแล้วมาให้เด้อ เออ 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 เฮ้ย โพดพายแน่ โพดพายแน่ แน่นละ หายใจกับอี กินยานี้เซากับหมองเลย ติ ยาหยังหมอ ยากันเน่า เออ กินแล้วก็บ่ตายติยา เรียกว่ายากันเน่าให้ข้อยตายติ โอ้ บ่ทันไปเท่านั้นนะ มันมาอืดตายเท่านั้นนะ โอ้ย บ่อืดแต่ท้องสุนัขกะปูดเบิดสู ข้อยบ่ได้อืด ข้อยบ่ได้อืด ข้อยอ้วน หากินว่า แล้วมันจมมาแต่โรงพยาบาลได้ก็ โอ้ย